అండి. ఏంటి ఆకులు తెంపుతున్నా అనుకుంటున్నారా? చాలా మంది పిల్లలకి పాలు పడవు. అలానే పంచదార, అలానే పటిక బెల్లం ఇలా ఏది వేసినా సరే వాళ్ళకి దగ్గొచ్చేస్తది, కఫం పట్టేస్తది. అలానే జలుబు కూడా చేసేస్తుంటది. చాలా మంది వాటర్‌లో ఆడడం వల్ల. ఇప్పుడు సీజన్ కూడా మారింది. ఊరికే ఎఫెక్ట్ అవుద్ది. అందుకనే మనం ముందు జాగ్రత్తగానే ఇలాగ పరగడుపున వారంలో ఒక 2 టైమ్స్ అయినా తాగిపించండి పిల్లలకి. ఏం లేదు అల్లం కొంచెం వాటర్ వేసి దంచుకున్నారంటే అంటే అందుట్లో రసం వచ్చేస్తది. మనం గట్టిగా పిండామంటే పచ్చి అల్లం కాబట్టి చాలా ఘాటుగా ఉంటది. కొంచెం తేనె కలిపి పట్టారంటే చాలా బాగా యూజ్ అవుతది. దగ్గనేది పోద్ది. తులసాకు జలుబు పోద్ది. వీడియో నచ్చితే లైక్ చేయండి. ఓకే అండి. బాయ్.